이걸 나만 모르고 있었네. 클레파 핸디형 미니 선풍기가 있다는 소문을 듣고 바로 가져와 봤음. USB 충전식이라 언제 어디서든 간편하게 사용할 수 있고 2600mAh의 대용량 배터리로 최대 12시간 사용 가능하다는 게 진짜 매력적이야. 디자인은 깔끔한 화이트로 고급스럽고 유격 회전 날개 덕분에 바람세기도 강력해. 소음도 생각보다 조용해서 사무실에서도 전혀 신경 쓰이지 않네. 특히 손잡이가 분리되어 보조 배터리로도 활용할 수 있다는 점은 큰 장점이지. 여름철 필수 아이템으로 강력 추천. 마음에 드니깐 별 5개.